వెల్కమ్ టు B9 న్యూస్. నిజం మా ఇజం. కేంద్రంలో బీజేపీ ప్రభుత్వం తీసుకొచ్చిన రైతు వ్యతిరేక నల్ల చట్టాలను రద్దు చేయాలని ఖమ్మం జిల్లా కల్లూరు మండలంలో అఖిలపక్ష పార్టీలు ప్రజా సంఘాల ఆధ్వర్యంలో తలపెట్టిన భారత్ బంద్ కార్యక్రమంలో నిరసన చేపట్టారు. ఈ సందర్భంగా పలు పార్టీల నాయకులు మాట్లాడుతూ కేంద్ర ప్రభుత్వం దేశ సంపదను కార్పొరేట్ శక్తులకు కట్టబెట్టే ప్రయత్నంలో భాగంగా వ్యవసాయ రంగాన్ని దెబ్బతీయుటకు రైతు వ్యతిరేక నల్ల చట్టాలను తీసుకొచ్చిందని, దీని మూలాన వ్యవసాయ రంగం పూర్తిగా దెబ్బతిని రైతులతో పాటు అన్ని వర్గాల ప్రజలకు తీవ్ర నష్టం జరుగుతుందని, అందుకే రైతు నల్ల చట్టాలను వెనక్కి తీసుకోవాలని అన్నారు. అలాగే ఢిల్లీలో రైతులు చేస్తున్న దీక్షకు మద్దతుగా ఇవాళ భారత్ బంద్ విజయవంతం చేసిన ప్రతి ఒక్కరికి కృతజ్ఞతలు తెలిపారు. కేంద్రంలో ఉన్న బీజేపీ నరేంద్ర మోడీ ప్రభుత్వం రైతు వ్యతిరేక 3 బిల్లులను తీసుకొచ్చింది. వాటికి వ్యతిరేకంగా ఢిల్లీ సరిహద్దుల్లో అనేక రాష్ట్రాల నుంచి రైతులు, లక్షలాది మంది రైతులు కదిలి వెళ్లి ఇప్పటికి 10 నెలలు బట్టి అక్కడే మకాం వేసి మరి ఉద్యమం కొనసాగుతుంది. నరేంద్ర మోడీ ప్రభుత్వానికి సేవ కుట్టినట్టు కూడా లేదు. ఈ ఉద్యమం ఇంకా ఉధృతం చేయడానికి ఈ రోజు భారత్ బంద్ పిలుపుకోవడం జరిగింది. రైతాంగం ఈ దేశానికి అన్నం పెట్టే వ్యవసాయం పండించే రైతులు మరి వాళ్ళ మెడకి ఉరితాడు బిగించే విధంగా నరేంద్ర మోడీ ప్రభుత్వం అనుసరిస్తున్నది. అంతేకాదు ఈనాడు కార్మికులు ఎన్నో సంవత్సరాల తరబడి, 100 సంవత్సరాల తరబడి పోరాడి సాధించుకున్న కార్మిక చట్టాలని, 44 కార్మిక చట్టాలని 4 కోళ్లుగా విభజించి కార్మిక హక్కుల్ని లేకుండా, కార్మిక చట్టాలు లేకుండా నరేంద్ర మోడీ ప్రభుత్వం మరి పూనుకున్నది. పార్లమెంట్ లో బిల్లు పెట్టింది. అంతేకాదు ఈరోజు మరి ప్రభుత్వ రంగ సంస్థలు ఇంతకుముందు నరేంద్ర మోడీ ప్రభుత్వం అమ్మకాలు చేసింది. అనేక ప్రభుత్వ రంగ సంస్థలు లాభాలు వస్తున్న పరిశ్రమలు కూడా అమ్మివేసింది. ప్రజలు వ్యతిరేకించడం వల్ల మరి ఈనాడు ప్రభుత్వ ఆస్తులు గాని, ప్రభుత్వ రంగ సంస్థలు గాని మరి లీజులు ఇచ్చే పేరుతో 6 లక్షల కోట్ల రూపాయలు సేకరించాలని నరేంద్ర మోడీ ప్రభుత్వం మరి ప్రయత్నం చేస్తుంది. వీటన్నిటినీ మరి వ్యతిరేకిస్తున్నాం. కేంద్ర ప్రభుత్వం తీసుకొచ్చినట్టు రైతు వ్యతిరేక వ్యవసాయ చట్టాలు 3 చట్టాలకి నిరసనగా 9 నెలలు బట్టి దేశవ్యాప్తంగా నిరసన కార్యక్రమాలు జరుగుతున్నాయి. లక్షలాది మంది రైతులు ఢిల్లీ సరిహద్దుల్లో 9 నెలలుగా నిరసన దీక్షలు చేస్తున్నారు. అదేవిధంగా కార్మిక చట్టాలను కూడా సవరించి కేంద్ర ప్రభుత్వం కార్మికుల హక్కులను కాలు రాస్తున్నది. అట్లే ప్రభుత్వ రంగ సంస్థలన్నింటినీ కూడా లీజు పేరుతో అమ్మకానికి పెట్టడం జరిగింది. వీటన్నింటినీ కూడా నిరసిస్తూ ఈ రోజు దేశవ్యాప్తంగా అఖిలపక్షాల ఆధ్వర్యంలో రైతులకు మద్దతుగా 20 ప్రజా సంఘాల ఆధ్వర్యంలో నిరసన దీక్షలు చేయడం జరుగుతుంది. బంద్ కార్యక్రమం కొనసాగించడం జరుగుతుంది. అందులో భాగంగానే ఈ రోజు కల్లూరు మండల కేంద్రంలో కూడా, అట్లే కల్లూరు మండలంలో ప్రధానమైన గ్రామాల్లో కూడా ఈ రోజు అఖిలపక్షాల ఆధ్వర్యంలో బంద్ చేయడం జరుగుతుంది. మనకి ఇచ్చేసిన మిత్రపక్షాలకి, సహకరించినటువంటి మీడియా సోదరులకి, రైతులకి ప్రత్యేకమైన అభినందనలు తెలియజేసుకుంటున్నాం. ఈ రోజు కేంద్ర ప్రభుత్వం ప్రవేశపెట్టినటువంటి రైతు వ్యతిరేక చట్టాలకు నిరసనగా ఈ బంద్ కార్యక్రమం జరుగుతుంది. అదేవిధంగా ఈ కేంద్ర ప్రభుత్వం ఇన్సూరెన్స్ సంస్థను కానివ్వండి, మరియు విశాఖ ఉక్కు ఫ్యాక్టరీని కానివ్వండి, రైల్వేలను కూడా ప్రైవేట్ పరం చేయాలని చూస్తుంది. ఇలాంటి విధానాలని పూర్తిగా నిరసిస్తూ ఈ బంద్ తలపెట్టడం జరుగుతుంది. ఇప్పటికైనా కనువిప్పు జరిగి ఈ యొక్క కార్యక్రమాలను మానుకొని ఈ చట్టాలను రద్దు చేసి రైతులను ఆదుకోవాలని మేము కోరుకుంటున్నాం. రైతులకి అన్నం పెట్టేవాడు రైతు. అందరికి అన్ని ప్రజా సంఘాల్లో కానీ ఎక్కడైనా కానీ రైతులు అంటే గౌరవిస్తారు. కానీ అన్నం పెట్టేవాడికి సున్నం పెట్టమని ఈ గవర్నమెంట్ చట్టాలు తీసుకొచ్చి, ఆ చట్టాలు తెచ్చేటప్పుడు కనీసం ఆ దాంట్లో ప్రాతినిధ్యం ఎవరికి ఉంది? ఎవరో టాటా బిర్లాలు, వాళ్ళు ఎవరెవరో పారిశ్రామికవేత్తలు తీసుకొచ్చి పార్లమెంట్ లో పెట్టి వాళ్ళకి నామినేట్ చేసి వాళ్ళ ద్వారా చట్టాలు తీసుకొచ్చి వారికి మేలు తెచ్చి అన్ని ప్రైవేట్ పరం చేస్తున్నాయి. గవర్నమెంట్ పరంలో ఉంటేనే అందరికి, పేదోడికి, బక్కోడికి అందరికి న్యాయం జరుగుతుంది. కానీ పారిశ్రామికవేత్తల దగ్గర ఉంటే వారికి, వారి కుటుంబాలకి, లేకపోతే వారి బావమతులు, వాళ్ళ కుటుంబ సభ్యులకి మేలు జరుగుతుంది. కానీ ఈ గవర్నమెంట్ కూడా, ఇక్కడ ఉన్న గవర్నమెంట్ కూడా వారి బంధువులకి, వారికి ప్రయోజనం కలిగేది కాళేశ్వరం ప్రాజెక్టు తీసుకోండి. మోడీ గారు పాలన కరెక్ట్ గా లేదు. ఇక రాష్ట్రంలో కూడా, మన తెలంగాణలో కూడా రాష్ట్ర పరిపాలన కూడా కరెక్ట్ గా లేదు. ఇక్కడేమో కేంద్రం తిడుతుంది, అక్కడ పోయి ఏమో కేంద్రంతో సఖీగా ఉంటుంది ఈ తెలంగాణ రాష్ట్రం. కాబట్టి పెట్రోలు, డీజిల్, వంట గ్యాస్, నిత్యావసర వస్తువులు, ఆయిల్, పప్పు, ఉప్పు ధరలు అన్ని పెరుగుతున్నాయి. రైతులు గత 10 నెలల మట్టి కూడా ధర్నా చేస్తుంటే ఈ యొక్క 6 నెలల నుంచి కూడా రైతులు ఢిల్లీలోని ఇతర రాష్ట్రాలల్లో
ధర్నాలు చేస్తూ నిరాహార దీక్షలు చేస్తున్న సమావేశంలోని ఉన్నారు. కనుక ఈ యొక్క రైతు సోదరులకు అందరికీ కూడా న్యాయం చేయాలని చెప్పి ప్రతి ఒక్క పండిన పంటను గిట్టుబాటు ధర ఇవ్వాలని చెప్పి, అదేవిధంగా తెలంగాణ రాష్ట్రంలోని మన చంద్రశేఖర్ గారు ఎన్ని ప్రాజెక్టులు పెట్టినా కూడా రైతు కోసమే. అటువంటి రైతును గిట్టుబాటు ధర లేకుండా మరలా ఇప్పుడు యాసంగి పంట వేసుకోవడానికి మీరు వరి పంట వేసుకోకూడదు. మరి